హలో ఫ్రెండ్స్, యాక్చువల్గా ఇది ఇంకొక వీకెండ్. సో వీఆర్ ఇన్ డిఫరెంట్ ప్లేస్. సో ఈ వీక్ మనం ఎక్కడ వచ్చామంటే ముత్తుకాడులో ఉన్న బోట్ హౌస్కి వచ్చాం. ఇక్కడ బోటింగ్ వెళ్దామని. సో 2 hours సర్ప్రైజ్. ఇక్కడ వచ్చిన వెంటనే తెలిసింది బోటింగ్ అయితే ప్రస్తుతం క్లోజ్డ్ అని. ఈవెన్ మహాబలిపురం కూడా క్లోజ్లో ఉందంట. సో ఇప్పుడు ప్రస్తుతం ఇక్కడ ఏముంది, ఏం చూడొచ్చు అంటే వీ కెన్ సీ లైక్ బోట్స్ చూడొచ్చు, ఇంకా బోటింగ్ ఏరియా చూడొచ్చు, ఆ వాటర్ కెనల్స్ ఏవైతే ఉందో అవి చూడొచ్చు. ఇంకా అది కాకుండా ఇక్కడ రెస్టారెంట్ ఉంది, తినాలనుకుంటే తినచ్చు కొంచెం రిలాక్స్ అయ్యి. ఇంకా ఇక్కడ ఫొటోస్ తీసుకునేకి ఇలాంటి సెల్ఫీ స్పాట్స్ పెట్టారు. ఐ లవ్ మహాబలిపురం అని చెప్పి ఒక ఫోటో సెల్ఫీ ప్లేస్ పెట్టారు. సో ఇక్కడ ఫొటోస్ దిగచ్చు. ఇంకా కొంచెంసేపు ఇక్కడ చూసారంటే ఫుల్కి గ్రీనరీ ఉంది. సో ఈ గ్రీనరీలో మీరు ఫొటోస్ తీసుకోవచ్చు. బట్ ద థింగ్ ఈస్ యూ హ్యావ్ టు గెట్ ఎంట్రీ టికెట్ ఫర్ దిస్. సో ఎంట్రీ టికెట్ వచ్చేసి పర్ అడల్ట్కి 10 rupees. అండ్ ఆల్సో ఇప్పుడు మీరు 2-wheelerలో వస్తే పార్కింగ్ ఛార్జెస్ యూ హ్యావ్ టు పే 10 rupees. ఇంకా ఆటోకి 20, కార్కి 30, వ్యాన్కి 40, బస్సుకి 50 rupees. సో ఇలా పార్కింగ్ ఫీస్ ఉంది. సో ఇప్పుడు లోపలికి వెళ్ళి చూద్దాం. ఇక్కడ సపోజ్ మీరు బోటింగ్ ఓపెన్లో ఉంటే ఎంతెంత కాస్ట్లో ఉంది ఆ డీటెయిల్స్ చూపిస్తాను, చూడండి. ఇక్కడ చూసారంటే ఒక పెద్ద లేక్ కంప్లీట్లీ ఫర్ బోటింగ్. సో మేబీ ఇది ఓపెన్లో ఉంటే ఒక మంచి ఎక్స్పీరియన్స్ ఉండేది. ఇంకొక పెద్ద ప్లస్ ఏంటంటే ఈరోజు క్లైమేట్ ఆజమ్. సో చాలా బాగుంది. ఈ లాస్ట్ 1.5 monthsలో ఇంత మంచి క్లైమేట్ అయితే ఎప్పుడు లేదు. సో ఫుల్ ఫన్గా ఉంటుంది అనుకుని వచ్చాము, కానీ పెద్ద డిసప్పాయింట్మెంట్ ఇది. సో రండి, ఇప్పుడు మీకు బోటింగ్ ఏరియా ఎలా ఉంది, ఇంకా టారిఫ్ చూపిస్తాను. సో ఇది రెస్టారెంట్. సో ఈ ప్రైసెస్ ఎలా ఉంది మెన్యూ అని చెప్పి చూద్దాం. అక్కడ చూస్తే మీకు మెన్యూ ఉంది. సో టీ అండ్ కాఫీ 25 rupees అండ్ వెజ్ ఫ్రైడ్ రైస్ 90. సో ఒక నామినల్గానే ఉంది ప్రైస్ అయితే. చాలా లైక్ ఒక నామినల్ ప్రైస్, మరీ చీపు మరీ కాస్ట్లీ అని కాకుండా ఓకే. సో ఇప్పుడు మీరు చూస్తుంటే వీడియోలో మీకు కంటికి కనిపించే దూరం వరకు ఫుల్గా వాటర్ ఉంది. సో ఒక 1/2 hour 20 minutes కూడా మీరు కంటిన్యూస్గా బోటింగ్ చేయొచ్చు వన్ స్ట్రెచ్లో. అంత పెద్ద ఏరియా ఇది. సో ఇక్కడ చూసుకున్నట్టయితే ఇక్కడ వచ్చిన వాళ్ళు ఒక డిసప్పాయింట్మెంట్తో వచ్చినా కూడా అట్లీస్ట్ ఈ వాటర్ ఏరియాస్లో కొంచెంసేపు టైం స్పెండ్ చేద్దాం. యాజ్ ద క్లైమేట్ చాలా కూల్గా ఉండడం వల్ల కొంచెంసేపు అలా టైం స్పెండ్ చేస్తున్నారు ఎంట్రీ టికెట్ తీసుకొని. ఇదే వచ్చేసి టారిఫ్. సో ఇక్కడ చూసారంటే 2 members, 6 members, 3 members, 4 members, 8 members అని డిఫరెంట్ టారిఫ్లో ఉంది. సో 2-seater ఒక వాటర్ స్కూటర్ కావాలంటే 5 minutesకి 780 rupees. సో 6-seater మోటార్ బోట్ కావాలంటే 20 minutesకి 630. అండ్ 8-seater మోటార్ బోట్ వచ్చేసి 20 minutesకి 840 rupees. అండ్ 3-seater బోట్ వచ్చేసి 30 minutesకి 250. అండ్ 4-seater వచ్చేసి 30 minutesకి 320. సో ఇలా డిఫరెంట్ ప్రైస్ రేంజెస్లో ఉంది. సో మీకు ఏదైతే సరిపడా ఉందో సో దాన్ని చూస్ చేసుకోవచ్చు మీరు. సో ఇక్కడ ఒక బ్రిడ్జ్ ఉంది. సో కంప్లీట్లీ వాటర్ మీద బ్రిడ్జ్. సో ఇక్కడ మీరు ఇలా నిల్చుకొని ఇలా పోజ్ కొట్టచ్చు, ఫొటోస్ తీసుకోవచ్చు. అండ్ ఇలా నడుచుకుంటే వెళ్ళి మీరు బోట్ ఎక్కాలి. అన్ఫార్చునేట్లీ ఇప్పుడు క్లోజ్ వల్ల వీఆర్ జస్ట్ సీయింగ్ ద ఎంప్టీ బోట్స్. మోస్ట్లీ ఈ ప్లేస్కి చాలా ఫారినర్స్ కూడా వస్తూ ఉంటారు. ఇక్కడ పక్కన మహాబలిపురం విజిట్ చేసే ఆ ఫారినర్స్ కూడా ఇక్కడ వస్తూ ఉంటారు. సో ఈ ప్లేస్ ఎక్కడ ఉందంటే మనం లాస్ట్ వీక్ ఎక్స్ప్లోర్ అయిన దక్షిణ చిత్ర ఉంది కదా. సో అక్కడి నుంచి జస్ట్ ఒక 1.5 kilometer ఇంకా ముందుకు రావాలి టువర్డ్స్ మహాబలిపురం. సో ఈసీఆర్ అగైన్ ఈసీఆర్లోనే ఇది కూడా ఉంది. సో మన చుట్టూ చూస్తుంటే అక్కడ కూడా బర్డ్స్ ఉంది. అక్కడ ఒక కొంగ కనిపిస్తుంది వాటర్లో, చాలా పెద్దగా ఉంది అది. ఇక్కడ నుంచి మీకు వీడియోలో మేబీ కనపడకపోవచ్చు. ఇలాంటి బర్డ్స్ అయితే చాలా ఉన్నాయి. ఇంకా ఇక్కడ చూసుకుంటే ఒక బ్లాక్ హమ్మింగ్ బర్డ్, సో చాలా ఫాస్ట్గా వెళ్ళిపోయింది. సో ఇలాంటి బర్డ్స్ ఉన్నాయి మన చుట్టి. ఇంకా తర్వాత చూస్తుంటే ఇక్కడ పెద్ద పెద్ద బిల్డింగ్స్ కనిపిస్తున్నాయి. సో ఈ బిల్డింగ్స్ అన్నీ కూడా ఓఎంఆర్ అండ్ ఈసీఆర్లో పెద్ద పెద్ద అపార్ట్మెంట్స్ ఉంటుంది కదా. సో అవన్నీ కూడా ఇక్కడ నుంచి ఒక బ్యూటిఫుల్గా ఉంది. ఒక గ్రీనరీ, ఆ పక్కనే హౌసెస్ ప్లస్ వాటర్. సో ఒక మంచి అట్మాస్ఫియర్గా ఉంది ఇక్కడ.
సో ఇక్కడ ఇంకేం లేవండి, ఇంకా పార్క్ ఉంది, కార్ పార్కింగ్ ఉంది, ఇంకా జస్ట్ సైట్ సీయింగ్ బాగానే ఉంది. మరి క్లైమేట్ బాగుండడం వల్ల కొంచెంసేపు ఇక్కడ వీ క్యాన్ స్పెండ్ టైం. ఇంకా బోటింగ్ లేకపోతే ఇంకేం లేవు పెద్దగా, లైక్ టైం పాస్ కానీ ఎంజాయ్ చేసేకి కానీ ఇంకేం. సో నిన్న ఈ ప్లేస్కి వద్దామని డిసైడ్ అయిన వెంటనే సో యూట్యూబ్లో రీసెంట్గా ఈ ప్లేస్కి విజిట్ చేసిన వాళ్ళ కమెంట్స్ ఇంకా వాళ్ళ వీడియోస్ చూశాను. సో అందులో చాలామంది ఆ వీడియో అప్లోడ్ చేసిన అతన్ని అడిగారు, ఆ ఛానల్ ఓనర్ని అడిగారు ఈ ప్లేస్ ఓపెన్లో ఉందా అని. సో ఆయన కమెంట్ చేశారు ఎస్ ఓపెన్లో ఉందని చెప్పి. సో బేస్డ్ ఆన్ దట్ కమెంట్స్ ఈరోజు మేము ఇక్కడ వచ్చాము. కానీ ఒక హైలీ డిసప్పాయింట్మెంట్, యాక్చువల్గా ఈ ప్లేస్ అయితే కోవిడ్ రెస్ట్రిక్షన్స్ తర్వాత ఓపెనింగ్ చేయలేదు. జస్ట్ ఎంట్రన్స్ ఉంది, ఎంట్రీ టికెట్ ఇంతే ఉంది, కానీ బోటింగ్ అయితే లేదు. కానీ బోటింగ్ అన్ని అవైలబుల్ ఉంది అని చెప్పి కమెంట్ చేశారు. సో ఇట్ ఈస్ నాట్ గుడ్ యాక్చువల్లీ. సో వీడియో చేసినప్పుడు, యూట్యూబ్లో వీడియో చేసినప్పుడు వాళ్ళ ఫ్యాన్స్కి, వాళ్ళ వ్యూవర్స్కి చాలా హానెస్ట్గా ఉండాలి. సో ఇలాంటి ఛానల్స్ కూడా కొంచెం ఉండడం కొంచెం బాధ వేస్తుంది. సో ఇంతటితో ఈ వీడియో, ఈ ప్లేస్ని వైండప్ చేసి ఇంకా ఇంటికి వెళ్ళిపోతున్నాం. సో సీ ద నెక్స్ట్ వీడియో. అంటిల్ దెన్ సైనింగ్ ఆఫ్ యువర్ తెలుగు టెక్. బాయ్.